恭喜你，贺喜你，凤卿今夜娶了亲，郎有文才女貌，就好比一对凤凰是比，比一对凤凰是比。公公，孔雀，爸爸，孔雀，你在孔雀。方才河东大娘之言，你听到了没有？河东大娘说，你我是同一对孔雀。孔雀，比作一对孔雀啊。 伶俐歌颂之言，何必多提？ 是啊，歌颂之言，多提无益，不如提醒白的。哦，娘子，你看我家的新房，不对，你看你我家的新房，摆满了你家的妆奁，也不对，摆满了你我家的妆奁。哎呀，还是不对，我家并无妆奁。娘子，你晓得没？娘子，你生得美 也。提这些做什么？ 是啊，多提无益，不如提醒白的。白的？哎呀，说些什么好呢？ 随便说些什么吧。 随便说些什么？娘子，夜路深了，娘子身上绣罗单衣，须保重为宜。 啊，夜路深了，你自己也须多加保重。 哎，哦，一更天了。哦，娘子，我有话说了。听说你13岁上能读书，14学得才艺科，15已懂弹箜篌，16笔下作诗赋，17与我成夫妇，偏是我公子路。江湖，恨不能与卿长相顾。原来是你莫言孤寂，莫言苦。 阿初。 你叫我什么？你叫啊，兰芝。哎呀，我又不叫。 啊。 我也不叫啊，我叫仲， 仲， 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 仲卿。 哎，仲卿啊！ 我与你结发同甘苦，贫富恩怨谁君顾，不求同生去。但求不把我辜负。 兰芝。 哥哥，可还安生？ 有什么事？ 相公有所不知，府里有人传话下来，他人有紧要公案，立等相商，要相公即刻就去。 这…… 啊，既有公案，理该就去。 都已这般时候。 哥哥，母亲有话。 哦。 哥哥，母亲要你早去早回。 哦，回复母亲这就去。 哎。 备马。 是。 娘子，我要天明再回，你先歇歇是了。 伯母要你早去早回。 兰芝，你不用等我了。 夜路深了，合纵就去。 哎。兰芝。年间一生。洞房暖，换来新的，总要花阴。心里我不知是喜是惊还是欢喜。 你受惊了。 你辛苦了。 你疲乏了。 夫人回来，可有向姑母房中问安？ 天时尚早，母亲还不知起身呢。 从启。 媳妇给婆母问安。 你回来了。 孩儿才接回来。 既是才接回来，为何不来我处，却先至书房？ 孩儿以为母亲还不知起身呢。 哪里是以为我尚未起身，分明是与你成了家孽，把你母亲。 啊，伯母，从卿所说，确实如此。 我在这里说我儿子，心血不老多也。 是。 我还有什么不知的？ 母亲不知，适才孩儿一回房来，兰芝便命孩儿与母亲请安呢。 一派胡言，兰芝她怎敢命你？ 啊，伯母。 府里传你何事？无后前来见我。 是。 送母 亲。兰芝，从卿害你受过了。 一时误解总是难免，何必多提？ 是啊，多提无益，不如提手旁的。 你一宿未睡，还提什么旁的？不提也罢。 提一句是何来？ 提来。 河东大娘说，你我是同一对孔雀。啊。 哎呀，你又来了。 哈哈哈哈，比作一对孔雀。哦，对了，兰芝，你我既经成夫妇，却不断把两翼春宵共舞。我从前总非只因你爱工商，兰芝啊，你是她一去又是红。 你一宵未眠， 你何妨？兰芝，请啊。三天断了，这五匹布。 哎呀，三天断五匹是不算啥了。 方才大娘所说，河东有好女，自称秦罗敷，她说只说三天，未知可断几匹。 这句大娘不见弃的话，至于别人的可是多了，要比东川罗敷，终究还是差得远了啊。 哦，那罗敷有这等才干，想是容颜可爱。 哎呀，大娘非也，那罗敷非但容颜美，而且明丽知进退。 想是家道清寒。 哎呀，大娘非也，非也，那罗敷富家一郡，早就备齐16张玉带出阁。 哎呀，我儿若与罗敷匹配，那就好了。 这，终亲已经去了。 哎，大娘你有所不知，只因兰芝进了家门，她进退自转，举止失禁，连从亲也与往昔大有不同了。 娶你家媳妇令郎，实不愧是一对空腔呢。 娶了兰芝是一对空腔，若娶了琴女罗敷，岂非就是一对凤凰了？ 哎呀，大娘失笑了。 媳妇，为何来而不去？ 伯母与大娘说话，媳妇不敢进朝。 你伯母与我也真是随便说笑，说笑罢了。 还不与我同大娘问安。 哎呀，不劳，不劳。哎呀，他这样不懂礼数，叫大娘见笑了。 啊，是哪里话来？ 媳妇，为何这般时候才来见访？ 媳妇夜来睡得迟了，故而误了则数。 哼，似你这般，三天才断五撇补，哪还了得？ 哎呀，三天断五撇是不算。 哎呀，你不用唬她，想是偷懒，我还有什么不知的？ 媳妇连日身子不爽，实是懒呗。 是啊，焦家去年早孝有成，可算是家门不幸哦。 啊，时候不早，我这里告辞了。 时候尚早。 哦，哪里还早？不早了，不早了。 还得送河东大娘出门。 啊，不劳，不劳。 送客何须东西？ 啊， 可也懒得张了啊。 啊，大娘走好，有事请来孝顺。 哦，要来的，要来的。 哪里是什么孔雀？分明是一只乌鸦了。 哎呀，是哪里话来？ 啊，大娘走好。 哎呦，焦家大不幸，乌鸦飞进门。河东有好女，自称秦罗凤。非但与我儿是凤凰，而且待我也真为。我要从中来调停，焦家门楣休要紧。河东大娘可出媒，重与我儿定缘门。 娘，你又来调停什么？托媒不托媒，冤枉不冤枉的，谁要托什么媒？我不要，我不要，我不要，我不要嘛！ 你这小孽种，你今晚上到哪里去了？本来嘛，你小小年纪定什么缘呢？你真笑死我了！ 我说你哥哥娶过嫂嫂了，叫你随我一个，你是我托媒呀？ 不许声张，娘自有算计。你小小年纪不知道，娘替你哥哥。 哥哥。 离去上。 母亲，不可，不可！母亲，不可以，不可，不可！ 回禀母母，大娘去了。 媳妇，你既然身子不爽，及早回房将养，岂敢再劳你几则？ 啊，蒙伯母关怀，媳妇已好得多了。 你倒是辛苦了。 媳妇怎敢偷懒？ 若不偷懒，三天定有10匹可断。这是焦家的大幸哦。啊，媳妇，我焦家虽非簪缨世家，也是书香门第。你丈夫从前也为儒家府吏，官职虽微，也没有官。至于你家虽非大富，也至小康，这两家的门楣都是要紧的哟。你看你，哎呀，你看你哟！竟是串些什么？ 伯母。 我原知你是寄仆，可人家当你是亲儿。 啊，媳妇遵伯母吩咐，少客改过就是。哼，这秉性叫娘改也难，乌鸦怎能同凤凰攀？ 母亲，嫂嫂，闻听此言皆惊。 好生在此读书，我在上房歇歇，仲卿回来，命来见我。 是。 女儿，来。 送伯母。嫂嫂，嫂嫂。你哭什么呀？你不要声张，我说你听，娘娘。妹妹。妹妹。仲卿哥哥的辕门。嫂嫂，你不要难过。你说什么？嫂嫂，你不要着急。你在说什么？嫂嫂，你不要哭。你在说什么呀？嫂嫂。终于你哥哥的辕门。媳妇。把我参汤拿来。哦，嫂嫂，嫂嫂，嫂嫂。哎呀，哎呀，嫂嫂，你眼睛红了，还是让我替你去送吧。哦，不，还是我去吧。不，不，不，嫂嫂，还是让我去送吧。我去，我去，我去，我去。参汤。参汤。我还有什么不做的？兰芝，我回来了。 一路上辛苦了。 家中可好？ 好。 兰芝，不要取笑你，我不渴。来。坐下。看，头上的花儿都要落下来了。喏，我替你戴上。兰芝，我府里忙碌，天明就要去。 是这般辛苦。 你也辛苦。 我来得及，辛苦甚来。 兰芝，你 向伯母请安去吧。 哦。兰芝，你怎么哭了？你真委屈了？我母亲为难你了。 原是我不好。 是我不好。兰芝，兰芝，你是好的，是我不好。 仲卿，你不用说了。 兰芝，兰芝，我母亲究竟对你怎么了？ 没有什么。 哎呀，你何苦瞒我？ 你何苦要问？ 我不让你委屈。 你又不能为我庇护。 你放心。 你能说伯母不好？仲卿，你好自为之，莫为我伤神。 兰芝，你好好与我明说，我母亲究竟对你怎么了？ 我不能说。 哎呀，你我夫妻说又何妨？ 事不到书不见亲。 兰芝，我偏要你说，你怎敢不说？ 我天哪！兰芝，好兰芝，我不是说你，哎呀，我既曾说你嘞？你我夫妻结发同真情，还前共未雨。你有什么话不能与我说？我有什么事却要如此说？兰芝， 仲卿， 好兰芝， 我说与你听。你我结发真善夫妻。哪里说起哟？你何出此言啊？你我结发真三年，恨夫妻长日不相见。我知你夜夜记着鸡鸣起，朝暮侍奉不断夜，三天能断不撇步，母亲怎好来相言？你既然自专有狐狸精，容貌丑又文静，这秉性娇养也无愧，焦家何尝失体面，焦家媳妇比你重。你可知竹林有山人称羡，兰子啊，我就要趁此去对父母告，将你官司结连。兰子啊，你休伤神，我去也，母亲定然莫怪也。 父母怎不在胸前，你何必胡说造得烦恼心？ 两厢母亲不大便， 我的难为怎怪也？ 我定要恳求母亲留下你。 仲卿，仲卿啊，父母是主意定，不能免。 兰子，你叫我如何舍得下你呀？ 啊，天啊！ 你不要啊，母亲。 媳妇何在？ 啊，她在进闺房，稍刻即来。 我还有什么不知的？分明欺我不在，她回房躲懒去了。怎么，还是在急，你也来哄我？ 母亲不知，实在还在此与儿说话的。 她竟说我些什么？ 啊，她没有说什么。 我知你哄我来。好不孝的东西，与你成了家业，忘了为娘。 娘，哥哥亡你，你何苦要与哥哥调停？何苦要与哥哥托媒呀？ 梅呀，你竟说些什么话呀？ 你们的心坏了他。 是。 谁叫你胡转来？ 我又不是说个嫂嫂了。 不许声张，你好没记性。仲卿，仲卿。 母亲。 仲卿，你可知啊？楚玉用才好读书， 母亲说的是也。 无礼之子能长大， 母亲你说也。 这秉性骄阳更也难。 母亲，你何出此言？ 你可知乌鸦怎能同凤凰攀？ 乌鸦？乌鸦？谁是乌鸦？ 焦家大不幸，乌鸦飞进门。 但不知这凤凰又是谁？ 凤凰好女秦娥凤，可与我儿来匹配。 使不得也。并非孩儿为非母，不望娘亲休发怒。今日鲁父自有夫，从今愿有兰子妇。你若将兰子推为夫，儿情愿终老不再继嗣路。 这一土女将我误，何敢当面把兰子诉？他应是诚心不敬，不得居上是做主。你一笑未在他担苦闷，我庭前寻儿他乱差评，把我升堂哭地万当山，真气悲坏你名声。 母亲， 你与我当面对他去告诉，喊他铁定去为夫。 娘， 你去将他唤来。 娘，哪一次当山升堂原是我。娘， 哎呀，你，我说你不该傻笑。 你看，你呀，喜当娘。 母亲，不多，孩儿该死，孩儿该死。 兰子与我早已结了恩义，你若再也不肯休她，为娘也不来勉强于你。只是为娘再不能动她这张香锄了。 母亲。 好，我来让她也就是了，我来让她也就是了。 母亲， 我来让她也就是了。 母亲， 我来让她也就是了。 母亲，母亲。卿休再悲啼，孩儿我一起听从娘吩咐啊。好，好，这就是娘的好儿子。起来，起来啊！女儿，去把篮子唤来。伯母，呼唤兰子有何吩咐？ 我既曾唤你，你丈夫唤你嘞。 仲卿，是你唤我吗？ 无唤无命，视为不见。仲卿。 视为不见。你要流人血。 相公，唤我何事？ 母亲。 你就对他实说了吧。 是。兰子，伯母觉得你对他不好，哦，对他实是不好，对我虽然尽心，哦，也算不好，相公不好啊，对相公也算不好。 兰子哪里不好？伯母相公但管训告，下次改过就是。 下次改过就是。 他能改得过吗？ 想来定能改得过的。 你怎便知？ 孩儿原是不知。兰子，你能改得过吗？ 啊，媳妇尽心竭力，改过就是。 尽心竭力，改过就是。 我看未必。 未必？兰子，母亲说你未必。 你看如何？ 孩儿愿当如此。 那就赶快同他说明。 是。兰子，我就要与你说明了，我就要说了，说了，你也不用难受，难受也是无用的，都是我自己不好。秀才，天明， 天明， 我想你， 我， 你，能否回转娘家？ 去把你休了。 哥哥！当父母明示，兰芝回家，母兄同奔，也好有个回答。 说得也是，你听了，你上不侍婆母，下不敬丈夫，里里不睦，姑嫂不和，兰玉朝中， 永有所惜，我母子为你所隔，他兄妹为你争执， 无礼节，不足与，今日在台上，上是生非，但有公事的局长，必有一情。自这蛟门3年以来，只是不胜。常言道，不孝有三，无后为大，你见了焦家相爷，今日休你，岂会无礼？ 有媳妇便不是非。 焦家无你这个媳妇，不劳疲惫。从轻，休书在此，付他天命带去。女儿，随娘回房。 嫂嫂。 她已不是你的嫂嫂了。 走。母亲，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 你为何如此绝情啊？仲卿，你好自为之，莫为我伤神。兰芝就此拜别。哥哥，哥哥，你不趁此时送她，还要等到什么时候？你快去，快去呀！ 若被母亲知道， 我就说你府里去了。 对呀，我原是要去府里的。来人，与我带马。 有仇。则人？ 特地过来相送于你。 既然到了这里，就不劳相送。 我有话想对你诉说，兰芝。 兰芝已非焦家媳妇，不是你的妻子了。 贤妻。 你的贤妻不在这里，你是往洪都去行，愚贼，与我退出官路。 兰芝，愚贼，请稍候片刻。相公，你我送了。兰芝，好兰芝啊！无论你怨恨从前也好，忘却从前也好，这3年来，你我苦乐与共，生死相从，今日休离，缘非得已。如今分别就在目前，你就念我在这慈禧大屋长度不日，陪着母亲偷偷送你，你就让我再送一程，你就让我再说几句，这哪里便耽误了你？这哪里便什么了你？兰芝，好兰芝啊，你道是否啊？ 仲卿，并非兰芝不要你送，也非兰芝不让你送，兰芝既已下堂，你说也无苦，送也无益。在这四天大牢，你在此不便久留，还是尽早离此为是。 兰芝，我实是有千言万语说与你听。 是兰芝不能从命了。 兰芝， 与我退出官路。 哎呦，愚贼，请在后片刻。 这个人，只管退出官路。 兰芝，兰芝万岁，兰芝万岁，兰芝万 仲卿，仲卿，你醒醒，你醒一醒，你醒一醒啊！仲卿，仲卿。 兰芝卿，你慢行走。 兰芝没有走，兰芝回来了，兰芝在你身边。 兰芝，你回来就好。我有话与你诉缘由。兰子不过半，为什么期盼母亲不开口？多谢恩义一段情，夫妻情分也难留。我念今宵离后，我念此生永不再聚首。哪个要你来送别？谁人要你送暖油？你自去评判高门做女婿，我兰子啊，是不与你结乱愁。千秋万代永不休，说什么评判高门成家后，恰巧启用来办去。我与你结发同坟地，亡妻同为友，从今怎忍将离兰子啊，你在还家莫担忧，无论如何须等候，候我爷来归家转来，就娘亲将你留。兰子啊，万事皆由我成就，娘亲与你无大仇。你娘亲心事我看透，此番遂了他计谋。我母子害你同了仇。你姑嫂情分万一去，兰子啊，你不念母亲念当初，你不念婆婆念老没念旧。兰子，兰子，你从兰芝，是这样的，贴在心上，你就这样的去了。是兰芝，就这样的去了，再无相见之日了，再无。既然如此，从前你何不抗拒？你慢这一步，从前慢了。兰芝，你不知，自从遭此变卦，这一夜之间，我无奈俱奔，早就准备一死。我是文章，绝无名望。你想我，空有才华。 你是文章，绝无边关。我必不会也有长短。休书，倒叫我难做难成，难瞒难成，难进退。哎呀，姑娘，怎么这时回来？姑爷何在？ 啊，他公务繁忙，母亲安好？ 老夫人在去房内安睡，待我通禀。 啊，慢！既已睡下，就不必再去打扰。 姑娘，你已一年多未回家了，这次回来，定能多住些日子。 这次是要多住些日子。 那就好了。 哥哥可好？ 他正宴请本郡太守的吴公子，待婢子前去禀告。 我是个粗人，在这多喝几杯酒倒也无妨，只是这个作诗，是令我怕得紧，怕得紧啊！ 姑娘归也。 啊？哦，这可救了命了！哎，宝妹回来，至少少喝三杯。 我还是令妹未嫁之前见过几面。 哦。 啊，公啊，久闻令妹才名，小弟仰慕久矣，总是无缘一见。今夕一会，可能实景？ 哎，自家兄弟有何不可？侄儿，小姐何在？ 姑娘，哥哥。 贤妹来得正好，快来见过。你为何如此打扮？连夜到此，定有事故。妹夫来迟， 说来话长。 时候不早，他们兄妹叙谈。哥啊，我等就此告辞。妹妹，你快说！ 哥哥，妹已被休矣。 啊！休了！你做的好事，叫家听见将你休，留家门中哪有理？叫出门的云儿，泼出门的水，我问你，你有何面目回家里？哥哥，这里无有你哥哥，我的妹妹早归西。 小家不要二为亲。你这贱人不争气。来向娘听。娘，娘，娘， 娘啊，你女儿实在无罪过。 没有罪过，也能休你，你休要欺娘念老，欺我错误。 娘，什么什么事？没有罪过，怎便出去？ 可怜我有口难辩，是与非。再叫叫婆媳传声音到娘家。红包手中不相比。娘，亲生母亲也想你，难怪旁人更猜忌。天哪，天！我不天来天不灵，看起来西江水清水难洗。娘，是女儿不孝，可女儿实无过错，请娘宽心，女儿就此拜别。妹妹，哥哥既然不认你了，我是酒吃多了，气糊涂了。 兰子，你因何出此下策？为娘哪里信不过你？你这是何苦啊？ 娘啊娘，你女儿生于平常时，兰子是孝子所有大礼，无端出亲是何意？为你交家庭前去评理。 哥哥，兰子今日之变，重亲远非得已，一路之上她再恳三相求，三五日内定当结为。 重亲原是好的。 我是个急性子，耐不得这许多日子了。 大郎，小不忍则乱大谋。 哥哥啊，你喜事，喜事！来， 哦，喜事， 喜事啊！我让他自动奔赴见我妹，倒不是两家我呀，一心要与兰子成婚配。 今天我答应了。 问声娘亲怎么样？不过啊，没有家郎成其事，望求哥哥莫相抢。妹妹总是不是了，府里那个比胡郎，叫胡郎荣华富贵为你享，你何苦受那薄情啊？府里那个欺负啊，荣华富贵不福相，望求哥哥劝胡郎，另访千金配鸾 娘。你太过了。 一纸休书是何讲？薄情郎何曾讲理方？你待焦家从不逊，你到陆家要从兄长。你舅舅娘家成我样，我岂能终身讲讲？ 他丈夫一言既尽，焉能反悔？这亲事许定了，哎，许定了啊，许定了，许定了，许定了。你哥哥说的甚是，说得好啊。 他郎他本性刚直，你所知详。盐水莽撞，也是为儿设想。更何况胡郎人品尚贤良，太守门第谁不尊仰？儿郎儿，你受焦郎，实只等了是虚场，便是呀，再婚也无愧心肠。儿郎儿，你要好好想，喜出山，莫负了为娘与兄长的苦心肠。 娘啊，娘啊，你莫悲伤，女儿是生命无休做主张。 你运得好，你运得好也。胡郎恰是不问，婚期一定，便须出阁，你要速做准备，加衣才是。 母亲，暂且回房。仲卿啊，仲卿，我只有以死相许。掌灯了。 芳香。 是。 啊。 不要哭，老夫人生活琐碎，听到姑娘哭声，又要悲伤。 兰芝啊，兰芝，你真的生死不得，可笑不成啊！ 姑娘，你来看。夜色苍茫，你深沉，你出门外可以成，可以成，是快平，千万不可太伤心。想不到你待我这样关心。姑娘，你不要哭了， 我要哭呐。姑娘，这里有风来了，我们回家去吧。 你哄我嘞。 姑娘，你听这马蹄声。 这马蹄声，我是听得出来的。 你难不成哄你？ 不是啊，我不是参，我听得出是马的声音。我是参，是他，重庆来也。凤卿，果是兰子。 凤卿。你我今生在此。 今日来此，上也不迟。 你是姑爷问安。 你不要再叫我姑爷，你的姑爷在太守衙门。 凤卿，我…… 兰子，我知道你乃是母兄相逼。 婆婆她…… 母亲她，她还是一意孤行。兰子，是我害苦你了。我有何面目见兰子啊？我也曾苦苦哀求千百次，怎奈是娘亲不肯将你辞，我从今枉为一男子，这一生啊，两相你我难断绝。到如今啊，你落花依然有了枝，劝兰子你莫为邪门 凤卿，你，姑爷，不是彼此不义，自从姑娘寒秋归来，总是以泪洗面，总是生死不能，哭笑不得。今日之变，乃老夫人和大官人相逼，姑娘胸中郁闷，在家不便啼哭，故而在此。她早也盼，晚也盼，盼了半年有今宵探到了姑爷，想不到姑爷既不招他为夫，竟要姑娘回门归家。难道姑爷也是为此而来的吗？ 你说话不知轻与重，你姑爷为我就得夸相 此。弟子向姑爷请罪。 原是我问了他也。 从轻啊，父母言去不肯辞，你莫提回门事。你可知我母兄说，我永为家门济无事，又岂能在娘家长久住？娘说道，先嫁得夫不离，后嫁太守子。兄说道，出家女终讨樊家门，此事谁给兄做主？他们是离在真用，我是人转那我是有太阴大恨，不是。好男子，你瞒下苦衷我心知。寡从轻无奈把何招致？我不该娘亲也不扶持，我不该你来承受不过有来迟，我不能阻止母亲写休书，我不该连累你呀，还归独居苦相思。兰子，亲娘，你是图14年生死。从轻夫啊，你心儿的苦楚我心知啊。今宵生离成死别。想得你好苦啊！老夫人，老夫人，小姑娘在房里。 仲卿，你把为娘寻得好苦也。方才听你妹子说，说你与兰子成亲，说什么但等兰子重配夫，你要陪她往前夫。因为儿孤注过两句，直到孩儿早亡故。仲卿，你不要为娘要媳妇，母子还比夫妻疏。是了，我倒也有情了，20多终老不在就是路。仲卿，为娘言既如此，你还是执意不从，难道我这条老命比你还珍惜不成吗？为娘千方百计，也无非是为你好啊。哦，我还有什么不知的？好，你要死，我也无法拦你，你死也须让我先死。 娘，儿子已定，是儿不孝了。 仲卿，你好狠的心肠！ 娘，你的心肠何尝不狠啊？ 仲卿，你天良何在呀？ 娘，儿的天良早就被娘逼死了。 仲卿！ 娘， 娘的命， 娘， 好苦啊！娘，不必如此，凡事皆由娘做主。 好，好，娘这就去啊！倘若河东大娘不肯为媒，娘必死在她家。哦，你千万放心，在家等我啊！哦，来人，来人！ 老夫人， 小心伺候相公，看守门户啊！ 是。哎孩儿愿得如此。 那就赶快同他说明。 是。兰芝，我就要与你说明了，我就要说了，说了，你也不用难受，难受也是无用的，都是我自己不好。现在天明， 天明， 我想你，你能否回转娘家？ 去把你休了。 哥哥！相公，兰芝没有过犯，并无差错，怎能见休啊？兰芝原是不错的。 我休你，你有切齿之罪。 望父母明示，兰芝回家，母兄同奔，也好有个回答。 说得也是，你听了。娘。和睦，下不敬丈夫，里里不睦，姑嫂不和，兰玉朝中，永有所惜。我母子为你所隔，他兄妹为你争执，无礼节，无专于，今日在上，上是生非，但有公司的局长只有一件。自这蛟门3年以来，只是不生。常言道，不孝有三，无后为大，你见了焦家相爷，今日休你岂会无礼？ 有媳妇便不是非。 焦家无你这个媳妇，不老皮吧。从前，休书在此，付他天明带去。女儿，随娘回房。 嫂嫂。 她已不是你的嫂嫂了。 走。母亲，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 你为何如此绝情啊？六七十，绿茵茵之花，虽然是神医界，不也比你聪明些人。仲卿，你好自为之，不为我伤神。兰芝，就此拜别。兰芝，兰芝， 哥哥，哥哥，你不趁此时送她，还要等到什么时候？你快去，快去呀！ 若被母亲知道， 我就说你府里去了。 对呀，我原是要去府里的。来人， 与我对马。 有仇。特地过来相送于你。 既然到了这里，就不劳相送。 我有话想对你诉说，兰子。 兰子已被焦家媳妇，不是你的妻子了。 贤妻。 你的贤妻不在这里，你是往洪都去行，现在与我退出官路。 兰子，现在请稍候片刻。相公，你我双退了。兰子，好兰子啊！无论你怨恨从轻也好，忘却从轻也好，这3年来，你我苦乐与共，生死相从，今日休离，远非得已。如今分明就在我前，你就与我在这辞亲大屋长度百日，陪着母亲偷偷送你，你就让我再送一程，你就让我再说几句，这哪里便耽误了你？这哪里便什么了你？兰子，好兰子啊，你道是否啊？ 你这，哦，可以拦得住了。啊，大娘走好，贤婿请来孝顺。 哦，要来的，要来的。 哪里是什么孔雀？分明是一只乌鸦了。哎呀，是哪里话呢？ 啊，大娘走好。 哎呦，焦家大不幸，乌鸦飞进门。河东有好女，自称秦罗凤。非但与我儿是凤凰，而且待我也真为。我要从中来调停，焦家门楣休要紧。河东大娘可脱媒，重与我儿定缘门。 娘，你又来调停什么？脱媒不脱媒，怨门不怨门的，谁要脱什么媒？我不要，我不要，我不要，我不要嘛！ 你这小孽种，你竟还在到哪里去了？本来嘛，你小小年纪定什么缘门？你真笑死我了！ 我还说你哥哥去过嫂嫂了，叫你随我一个，你是我脱媒呀？ 不许声张，娘自有算计。你小小年纪不知道，娘替你做主。 哥哥。 你去上。 母亲，不可，不可！母亲，不可以，不可，不可！ 回禀母母，大娘去了。 媳妇，你既然身子不爽，及早回房将养，岂敢再劳你几则？ 啊，蒙伯母关怀，媳妇已好得多了。 你倒是辛苦了。 媳妇怎敢偷懒？ 若不偷懒，3天定有10匹可断。这是焦家的大运哦。啊，媳妇，我焦家虽非簪缨世家，也是书香门第。你丈夫从前也为鲁家府吏，官职虽微，也没有官。至于你家虽非大富，也至小康，这两家的门楣都是要紧的哟。你看你，哎呀，你看你哟！这身上竟是穿些什么？ 伯母。 我原知你是简朴，可人家当你是清寒。 啊，媳妇遵伯母吩咐，稍刻改过就是。 哼，这秉性娇娘改也难，乌鸦怎能同凤凰攀？ 闻听此言皆惊。好生在此读书，我在上房歇歇，仲卿回来，命来见我。 是。 女儿，来。 送伯母。嫂嫂，嫂嫂！妹妹，你哭什么呀？你不要声张，我说你听，娘娘。妹妹。仲卿哥哥的辕门。回来了。 一路上辛苦了。 家中可好？ 好。 兰芝，不要取香茗，我不渴。来。坐下。看，头上的花儿都要落下来了。喏，我替你戴上。兰芝，我府里忙碌，天明就要去矣。 是这般辛苦。 你也辛苦。 我来得及，辛苦甚来。 兰芝，你 向伯母请安去吧。 哦。兰芝，你怎么哭了？你真委屈了？我母亲为难你了。 原是我不好。 是我不好。兰芝，兰芝，你是好的，是我不好。 仲卿，你不用说了。 兰芝，兰芝，我母亲究竟对你怎么了？ 没有什么。 哎呀，你何苦瞒我？ 你何苦要问？ 我不让你委屈。 你又不能为我庇护。 你放心。 你能说伯母不好？仲卿，你好自为之，莫为我伤神。 兰芝，你好好与我明说，我母亲究竟对你怎么了？ 我不能说。 哎呀，你我夫妻说又何妨？ 事到如不见亲。 兰芝，我偏要你说，你怎敢不说？ 天哪！ 兰芝，好兰芝，我不是说你，哎呀，我既曾说你嘞？你我夫妻结发同枕巾，还前共为雨。你有什么话不能与我说？我有什么事却要如此说？兰芝， 仲卿， 好兰芝， 我说与你听。你我结发枕上夫妻长日不相见。 忙碌。 夜夜几则惊醒，朝思梦不敢言。 我是姐姐。 三天只能断无屁风。早回。 哦，回复母亲这就去。 哎。 备马。 是。我要天明再回，你先歇歇是了。 伯母要你早去早回。 兰芝，你不用等我了。 夜路深了，合中就寝。 哎。兰芝。夜深静了。 你辛苦了。 你疲乏了。 夫人回来，可有向伯母房中问安？ 天时尚早，母亲还不知起身呢。 仲卿。 媳妇给伯母问安。 你回来了。 孩儿才刚回来。 既是才刚回来，为何不来我处，却先至书房？ 孩儿以为母亲还不知起身呢。 哪里是以为我尚未起身，分明是与你成了家孽，把你母亲。 啊，伯母，仲卿所说，确是如此。 我在这里说我儿子，心血不劳动也。 是。 我还有什么不知的？ 母亲不知，适才孩儿一回房来，兰芝便命孩儿与母亲请安呢。 一派胡言，兰芝她怎敢命你？ 啊，伯母。 府里传你何事？无后前来见我。 是。 送母 亲。兰芝，仲卿害你受过了。 一时误解，总是难免，何必多提？ 是啊，到底无益，不如提些旁的。 你一宿未睡，还提什么旁的？不提也罢。 提一句如何嘞？ 提嘞。 河东大娘说，你我是同一对孔雀。啊。 哎呀，你又来了。 哈哈哈哈，比作一对孔雀。哦，对了，兰芝，你我既经成夫妇，却不断把娘姨称小公婆。我从前总非只因你爱公上，兰芝啊，你是大义去，又是何？中有好女，自称秦罗敷，她若只宿三天，未知可断几篇？ 出去大娘不见去的话，若有别人的可是多了，要比东村罗敷，终究还是差得远了啊。 哦，那罗敷有这等才干，想是容颜可爱。 哎呀，大娘非也，那罗敷非但容颜美，而且明丽知进退。 想是家道清寒。 哎呀，大娘非也，非也，那罗敷富家一郡，早就备齐16张，有待出阁。 哎呀，我儿若与罗敷匹配，那就好了。 这，仲卿已经去了。 哎，大娘你有所不知，只因兰子进了家门，她进退自专，举止失禁，连仲卿也与往昔大有不同了。 娶你家媳妇令郎，实不愧是一对空腔呢。 娶了兰子是一对空腔，若娶了琴女罗敷，岂非就是一对凤凰了？ 哎呀，大娘失笑了。 媳妇，为何来而不去？ 伯母与大娘说话，媳妇不敢惊吵。 你伯母与我也真是随便说笑，说笑罢了。 还不与我同大娘问安。 哎呀，不劳，不劳。 与大娘请安。 哎呀，她这样不懂礼数，叫大娘见笑了。 啊，是哪里话来？ 媳妇，为何这般时候才来进房？ 媳妇夜来睡得迟了，故而误了这宿。 哼，似你这般，三天才断五匹布，那还了得？ 哎呀，三天断五匹是不少。 哎呀，你不用唬她，想是偷懒，我还有什么不知的？ 媳妇连日身子不适，实是狼狈。 是啊，焦家娶你，招孝于人，可算是家门不幸哦。 啊，时候不早，我这里告辞了。 时候尚早。 哦，哪里还早？不早了，不早了。 还不送河东大娘出门。 啊，不劳，不劳。 送客何须动心？ 原是不少也。哪里是亲哟？能断不批驳，母亲怎好来相言？你既曾是专有无理计，容貌丑又文静，这品行教养也无愧，焦家和尚是体面，焦家媳妇为你做。你可知竹林有山人称羡，兰子啊，我就要趁此去对父母告，将你官司结连。兰子啊，你休伤神，我去也，母亲定然我还也。 我丈夫在身前，你何必胡说造的烦恼心？ 两厢母亲不大便， 我的难为怎关心？ 我定要恳求母亲留下你。 忠心，忠心啊，父母是主意定，不能免。 兰子，你叫我如何舍得下你呀？ 啊，天啊！ 你不要啊，母亲。 媳妇何在？ 啊，她在进闺房，稍刻即来。 我还有什么不知的？分明欺我不在，她回房躲懒去了。怎么，还是在急，你也来哄我？ 母亲不知，适才还在此与儿说话的。 她竟说我些什么？ 啊，她没有说什么。 我知你哄我来，好不孝的东西！与你成了家孽，忘了为娘。 娘，哥哥亡你，你何苦要与哥哥调停？何苦要与哥哥托媒呀？ 梅儿，你竟说些什么话呀？ 你们的心坏了他。 是。 谁叫你胡转来？ 我又不是说个嫂嫂啊。 不许声张，你好没记性。仲卿，仲卿。 母亲。 仲卿，你可知啊？楚玉用才好读书， 母亲说的是也。 无礼之子能长大， 母亲你说也。 这品行教养更也难。 母亲，你何出此言？ 你可知乌鸦怎能够凤凰攀？ 乌鸦？乌鸦？谁是乌鸦？ 焦家大不幸，乌鸦飞进门。 但不知这凤凰又是谁？ 凤凰好女秦罗敷，可与我儿来匹配。 使不得。夜托女将我扶，何官当面把兰子处。他应是诚心不敬，不得就说是作贼，一笑未在他弹空门，我庭前寻儿他乱插兵，把我升堂哭地万当山，曾经被坏的名声。母亲，你与我当面对他去告诉，喊他天明去回府。娘，你去叫他回来。 娘，那一次当山升堂，原是我。 娘，哎呀，你，我是你的不该，大笑。 你要当堂喜当娘。 母亲，不动，孩儿该死，孩儿该死。兰子与我早已结了恩义，你若再也不肯休她，为娘也不来勉强于你。只是为娘再不能动她这张香处了。 母亲。 好，我来让她也就是了，我来让她也就是了。母亲，我来让她也就是了。母亲，我来让她也就是了。母亲，母亲。母亲，休再悲啼，孩儿我 一起听从 娘吩咐啊！好，好，这就是娘的好儿子。起来，起来啊！女儿，去把兰子唤来。 伯母，呼唤兰子有何吩咐？ 我既然唤你，你丈夫唤你嘞。 仲卿，是你唤我吗？ 无婚无凭，视为不见。仲卿。 视为不见。你要留神些。 相公，唤我何事？ 母亲， 你就对他实说了吧。 公公，是。兰子，伯母觉得你对她不好。 哦，对她实是不好，对我虽然尽心，哦，也算不好，小姑不好啊，对小姑也算不好。 兰子哪里不好？伯母相公弹冠勋高，下次改过就是。 下次改过就是。 她能改得过吗？ 想来定能改得过的。 你怎便知？ 孩儿原是不知。兰子，你能改得过吗？ 啊，媳妇尽心尽力，改过就是。 尽心尽力，改过就是。 我看未必。 未必？兰子，母亲说你未必。 你看是哦。之言，你听到了没有？河东大娘说，你我是同一对孔雀。孔雀，比作一对孔雀啊。 淋漓歌颂之言，何必多提？ 是啊，歌颂之言，多提无益，不是提醒皇帝。哦，娘子，你看我家的新房，不对，你看你我家的新房，摆满了你家的妆奁，也不对，摆满了你我家的妆奁。哎呀，还是不对，我家并无妆奁。娘子，你晓得没？青铜镜照出你俏面庞。娘子，你生得美也。 提这些做什么啊？ 是啊，多提无益，不是提醒皇帝。皇帝？哎呀，说些什么好呢？ 随便说些什么吧。 随便说些什么？娘子，夜路深了，娘子身上须露单衣，须保重为宜。 啊，夜路深了，你自己也须多加保重。 哎，哦，一更天了。哦，娘子，我有话说了。听说你13岁上能读书，14学得才艺科，15已懂弹箜篌，16笔下作诗赋，17与我成夫妇，偏是我公子如今。江湖，恨不能与卿长相顾。原来是你莫言孤寂，莫言苦。 阿初。 你叫我什么？你叫啊，兰子。哎呀，我又不叫。 啊。 我也不叫啊，我叫仲， 仲， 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 仲卿。 哎，仲卿啊！ 我与你几番同甘苦，贫富恩怨谁君顾？不求同生去，但求不把我辜负。 兰子。 哥哥，可算安生？ 有什么事？ 相公有所不知，府里有人传话下来，他说有紧要公案立等相商，要相公即刻就去。 这…… 啊，既有公案，理该就去。 都已这般时候。 哥哥，母亲有话。 哦。 哥哥，母亲要你早去。